ข่บักใหญ่ค่ะพี่น้อง ทางพุ้นก็มีค่ะ นี่แหละค่ะ พุ้นอีกไข่หนึ่งค่ะ เนี่ยพี่น้อง ปาด เดี๋ยวเบิ่ง สามไข่เลยค่ะ ละโงกขาวเลยค่ะนี่ ทางนี้ทางใหญ่ค่ะพี่น้อง สองดอกเลย ละโงกขาวเพชรบุรีค่ะ ป๊าด พุ้นดอกพุ้นบักใหญ่ ยับเข้าไปใกล้ๆค่ะ อู้ ยับเข้าไปใกล้ๆ ดีใจเด้พี่น้อง แกว่ามันแกสิบ่มาแล้ว มื้อนี้เขามาก็พ้อแต่ดอกบานๆเพิ่น นี่ค่ะ บานอีกแล้วค่ะพี่น้อง โอ้ย ดูนี่ค่ะ ไข่เห็ดละโงกนะคะพี่น้อง ทางนี้ดอกบักงามเลยค่ะ มานแล้วค่ะพี่น้อง ละโงกขาวนะคะ พุ้นทางพุ้นก็มีค่ะ ไข่เห็ดละโงกค่ะ ละโงกเหลืองเลยค่ะ ละโงกขาวค่ะ ไข่หนึ่งค่ะ ละโงกขาวอีกแล้วค่ะ ดอกหนึ่งค่ะ เกิดในซอกหิน ตัดเอาแต่ดอกเนี่ย เห็ดละโงกนี่เพิ่นสิมักเกิดในซอกหินจังซี้เด้อค่ะ นำร่องๆหินเนาะ บานอีกแล้วค่ะ โอ้ หักแล้ว ตัดออกจากกันเลยเนาะค่ะพี่น้อง สิเอาเมียไง พู้นพี่น้องเดี๋ยวเห็นบ่ค่ะ เดี๋ยวเห็นแต่ไกลๆเลยดอกนี่ โอ้ย ละโงกขาวพี่น้อง กำลังงามๆนะคะ ว้าว ดอกสวยมากเลย ละโงกขาวเพชรบุรีมีแต่ดอกใหญ่ๆค่ะพี่น้อง สวยๆค่ะ พ้ออีกแล้วค่ะ ดอกนี้บ่งามปานใดค่ะ อันนี้มันไข่นะคะ ไข่เห็ดละโงกขาว ส่วนทางนี้มีแต่เห็ดละโงกขาวเลยค่ะพี่น้อง งามๆค่ะ อันนี้ก็ไข่คือกันค่ะ โอ้ สุดยอดค่ะพี่น้อง มีแต่ไข่งามๆดอกค่ะ ว้า พี่น้อง งามคักค่ะ